မြန်မာနောက် channel ကိုအစဉ်တစိုက်အားပေးနားဆင်နေကြတော့ပရိသတ်များအားလုံးပဲမင်္ဂလာပါရှင်။ကျမတို့ရဲ့ channel လေးကနေပရလောကနဲ့ဂမ္ဘာဇလန်းကောင်းလေးတို့ကိုနေ့စဉ်ရွေးချယ်တင်ဆက်ပေးနေပါတယ်။ဒီကနေ့မှလည်းပရိသတ်များနားဆင်မှုအတွက်စာရေးဆရာအကဆော်ရေးသားထားတဲ့ကဝေပြန်ရှင်းနှောင်းဇလန်းအပိုင်း1ကိုတင်ဆက်ပေးသွားတော့မှာဖြစ်ပါတယ်။အချိန်ကအင်္ဂလိပ်ကိုလိုနီနယ်ချက်များမြန်မာနိုင်ငံကိုအုပ်ချုပ်နေတဲ့ကာလဖြစ်ပါတယ်။ရွှေတောင်ရွာကြီးကမြမပြည်အထက်ပိုင်းထင်းလင်းနယ်မှာတည်ရှိပါတယ်။အဲ့ဒီရွာမှာနေထိုင်ကြတဲ့လူအများစုဟာတောင်သားလူမျိုးတွေဖြစ်ပြီးရွာကြီးလိုဆိုရခြင်းကအင်ဂျီ100ကျော်လောက်ရှိတဲ့ရွာကြီးတွေဟာဖြစ်ပြီးတော့အဲ့ဒီခေတ်အခါကထင်းလင်းနယ်အတွင်းအရေးပါတဲ့ရွာကြီးတွေဟာပဲဖြစ်ပါတယ်။ရွာတောင်ဘက်မှာစံချောင်းကလေးတစ်ချောင်းကစီးဆင်းသွားပြီးအဲ့ဒီချောင်းကလေးရဲ့အနီးမှာလဲနေရာကိုစိုက်ပျိုးကြတယ်။ရွာမြောက်ဘက်မှာတော့တောင်တန်းတွေရှိပြီးတောကြီးတွေလည်းရှိပါတယ်။ရွာအရှိတ်ဘက်ဂျာဝန်းကြီးမှာစိုက်ပျိုးမြေတွေနဲ့စကြက်မြေတွေအများအပြားရှိတဲ့အတွက်စိုက်ပျိုးရေးအဆင်ပြေသလိုမြေဩဇာလည်းကောင်းတဲ့ဒေသဖြစ်ပါတယ်။ဒါအပြင်ရွှေတောင်ရွာမှာပိုးမွေးမြူရစ်ကိုလောက်ခိုင်ကြပြီးပိုးချီမြေလုပ်ငန်းလည်းရှိတော်မူ။အဲ့ဒီဒေသတစ်ဝိုက်မှာရွှေတောင်ရွာထွက်ပိုးချီထဲတွေဟာနာမည်ကြီးလာတယ်။ရွှေတောင်ရွာကြီးနာမည်ကြီးရတဲ့အကြောင်းရင်းကအဲ့ဒီပိုးချီကြောင့်သာမကနောက်ထပ်နာမည်ဆိုးတစ်ခုနဲ့လည်းနာမည်ကြီးတယ်။အဲ့ဒါကတော့အဲ့ဒီရွာမှာမှော့ပညာရှင်တွေစုံကဝေးတွေပေါများတယ်လို့လည်းနာမည်ကြီးတယ်။ဦးအောင်ဟာရွှေတောင်ရွာမြောက်ပိုင်းမှာနေထိုင်ပါတယ်။ရွှေတောင်ရွာမှာအိမ်ကြီးအိမ်ကောင်းတွေပေါများတယ်လို့ဦးအောင်တို့အိမ်ကလည်းကျွန်းနဲ့ဆောက်လုပ်ထားတဲ့နှစ်ပေတိုင်ခြေတန်းရှိအိမ်ကြီးဖြစ်ပါတယ်။ဦးအောင်ဟာအသက်40ကျော်ဖြစ်ပြီးတော့သူ့စီမှာမက်ဆာနဲ့မအေးဆိုတဲ့မိန်းမနှစ်ယောက်ရှိတယ်။မဆာကဦးအောင်ငယ်စဉ်ကလေးကလက်ထက်ယူခဲ့တဲ့ပထမမိဟားဖြစ်ပြီးမအေးဆိုတာကတော့မကြာသေးခင်နှစ်နှစ်ခန့်ကလက်ထက်ယူထားခဲ့တဲ့ဒုတိယမိဟားပဲဖြစ်ပါတယ်။မအေးဟာအသက်အရွယ်အဖြစ်19နှစ်အရွယ်ပဲရှိသေးတော့နှုတ်မျက်နှာကြိုက်ဆိုသလိုဦးအောင်တော်တော်ချစ်ခင်တဲ့မိဟားတစ်ယောက်ဖြစ်ပါတယ်။အဲဒီနေရာထုံးစံတိုင်းဦးအောင်ကယာတော်လေးကနေပြန်လာခဲ့တယ်။ရာတော့အတွင်ဖမ်းမိခဲ့တဲ့စာဖာကြီးနှစ်ကောင်ကိုကင်လာပြီးချက်ပြုတ်ရန်အတွက်မဆောက်ကိုပေးလိုက်တယ်။မအေးရင်နေဖိုက်ကဘလို့အခြေအနေရှိတယ်လဲဟိ။မအေးရကိုဝေနေစိတ်လားစိတ်ကြီးနဲ့မကြခင်တပတ်လောက်ဆိုရင်မိဖွားတော့မယ်လို့ဝမ်းဆွဲတဲ့လက်တဲကြီးကပြောထားတော့အခုအချိန်မှာအဆအဆအယားယားမအေးကိုဂရုစိုက်နေရတဲ့ကာလဖြစ်ပါတယ်။အဆင်ပြေပါတယ်ကိုအုံးရဲ့။ဒါပေမဲ့ဘိုက်ထဲကကလေးတွေကန်ရင်တအားနာတာပဲအေးပေါ့ကွာကလေးဟာအမွာဆိုတော့နင်းနေတော့ပြင်မမှာပေါ့လူကောင်တေးသေးနဲ့မအေးရဘိုက်ကတော့မသေးလောက်ကလေးအမွာလွှဲထားရတဲ့အတွက်ဘိုက်ကြီးကပုံမှန်ထက်ကိုပို့ပြီးဘူပေါင်းနေတော့အဝတ်တောင်မဖုံးနိုင်တော့ဘူးဝမ်းဆဲတဲ့ကြီးကပညာနဲ့ကြည့်ထားတာမို့မွေးလာမဲ့ကလေးတွေကမိန်းကလေးတွေမှတန်းပြီးသိနေတယ်ဦးအောင်စီမှာတမိမိန်ကလေးမရှိဘူး။မဆာနဲ့ရတဲ့တာတယောက်သာရှိတော်မို့ဦးအောင်ပြောနေတာတော့အမှန်ပါပဲ။မအေးရဲ့ဘိုက်ကိုစမ်းတက်ပုတ်နေရင်အထက်ကကလေးတွေရဲ့ခြေထောက်ကလေးတွေထိုးထွက်နေတာကိုစမ်းမိလိုက်တယ်။ဟာတမိလေးတွေကလှုပ်နေတယ်ဟ။လှုပ်တာပေါ့ရှင်။သူတို့လည်းမကြခင်မွေးတော်မှာဆိုတော့သူတို့အတွက်ဘိုက်ကကျင်းနေပြီလေ။သူတို့အထက်အောင်လှုပ်တဲ့အခါများဆိုရင်ကျောက်ပိုက်ထဲမနေနိုင်တော့ဘူးတော့အေးပါမအေးရဲ့အခုလဲမင်းကြိုက်တိုက်တဲ့စာဖာကြီးနှစ်ကောင်ယာရဲရရလာခဲ့တယ်မဆာချက်ပြီးတဲ့အခါကျရင်မင်းဝအောင်စားနော်ဒီလိုနဲ့ထမင်းဟင်းတွေချက်ပြီးတဲ့အခါခြေတန်းရှိအင်းကြီးရဲ့အရှိတ်မှာထုတ်ထားတဲ့အမိုးမပါတဲ့ကြံကင်းမှာသူတို့တို့တွေထမ်းလိုက်ကြတယ်နှီးတောင်းလန်းအကြီးကြီးရောချထားလိုက်ပြီးတဲ့နောက်အဲ့ဒီထဲမှာထမင်းတွေထည့်ပုံထားကအဲ့ဒီထမင်းပုံမှာဟင်းတွေကိုစုပုံထားတယ်။ဟင်းကတော့ဦးအောင်ယူလာတဲ့စားဖားကိုတောက်တောက်စင်းပြီးငရုတ်သီးဆက်ဆက်နဲ့ကြော်ထားတဲ့ဟင်းနဲ့ဂိုင်းနရထွက်တဲ့ခရဲချင်းသေးချက်နဲ့ဖြစ်ပါတယ်။ဦးအောင်ကဒေါင်းလန်းကိုကြည့်လိုက်ပြီးနောက်မဆာကိုတစ်ချက်ကြည့်လိုက်တယ်။မင်းကွာဖောက်အဆက်ချက်တော့မအေးရဘလို့လှုပ်ပြီးစားလို့ရမှာလဲ။မဆာကမျက်နှာကိုမဲလိုက်တယ်။စားလို့မရရင်လည်းမစားနဲ့ပေါ့တော့။တကယ်လေကျောက်ကလည်းချက်ရသေး။ကျောက်စားချင်တယ်လို့ကျောက်ချက်မှာပေါ့။မနေနိုင်ကို့ဘာသာကိုချက်စားကြ။
มาซาก็อาซาปังกันเลยอ่ะมาเอวจิมิอ่ะมาอูองตีเลยทำไมแม่เลยพิจารณาเรื่องนี้มาสู้ราจ้ามาซาก็มีสองเดชแล้วทุกจิกาทำไมสาบุเปล่าเนี่ยแต่เนี่ยไม่ได้เงาดังอ๋อมาด้วยบ้าละเป็นเสียงร้องจ้ะจ้าตาอายุยาวแล้วนะเป็นมาเองก็โดนเลยอูองเลยทำไมเบื่อก็เล่นอะไรไปเนาะมาเอ๋เป็นสิเล่จีไรเด้มาเอ๋ อาศัยมาสานายพาตาลิลิไปยืนซาบาละยาวาเรียกกูจะเลยอาศัยซาเจนี่อันเนี่ยตัวเว็บเชตัวเลยไอ้ลูกพี่วินเอามาเอียพาตาอาศัยเจ้าเนี่ยทำไมงอมยืนเฉยซาโร่เลยอูองเลยตัวสามแม่หินีกูว่ามาเอียเฉยมาปองไปเลยเด้มาจากกันเลยมาเอียซาหนีเราก็จีนี่เลยไอ้ลูกเราจ่ายเลยเจ้าหาว่าซาเลยตัวเอ๋เจ้าก็เขยันจริงจริงเนี่ยไปซาเลยไหม มาจากการเจเนียพาดาวิโกวามาเอเยเชื่อสิ่งปองปีลายปีนาวอาญาปายาซาตาวนี่แหละมาเอวจีกาลูกเจเนสวนเนี่ยเปลี่ยนนี่รอเลยโมจามโมมัวแต่เป็นเนี่ยวีอันนั้นเป็นเชื่อสิ่งแรกที่เราเด็กเข้ามาเราเต้าเนี่ยจีบออกมาโมตาเต็งเลยเด็กเอาสามีมั่งแม่นี่รอเลยเอรีโมตาเต็งเลยแม่แม่จีจ้าเลยมาจะเช็ดจะเช็ดเพียงเงินเราตัวเลยเลือดสิ่งดีกว่าเลยเปลี่ยนนี่อ่ะตลอด โมเชงแต่ยืนอยู่กูเลยจ้าเนี่ยเลยแต่ไม่จ้าแกมาเว้ยเจ้ามาว่าโมตาแต่งเลยจ้าตัวอยู่กับลิวพงร้านตัวบาร์เลยอ้าวไม่เลยเลยเราบอกโอ้โหเลยมาเอียข้าเนี่ยมาเอ็นี่ไปกูเนี่ยก็โอ้เฮนี่เลยก็องเลยแล้วทำไปเอ็งอันนี้เลยเปลี่ยนหัวเลยเลยมาเอ็นี่พอพี่ถ้ารู้แม่จะยืนแล้วว่าโอ้ฮะแม่จะเอาข้อไหล่ตบจีลาเลย มาเอียไปกูเล่นเนี่ยเป็นยังไงเนี่ยนารีเปียกาช่วยเลยเปียนี่เลยไปก็ไปก็จะอ่านอะไรเราจะว่าโอเคจะว่าโอเอไปนารีสุรมือจีพ่อจะนับใช่ไหมมาใส่วันเสาร์เดี๋ยวจะไปเข้าวังกว่าโอ้โหยังเล่นตัวลงมองดีองศาต้องมาตัวเส้นตัวอะไรบ้างล่ะอีว่ากว่าถ้าส่งงานตัวอะไรไหมไม่ต้องสั่งจีนี่ อูองเลยเข้ามาตะลุงหัวสาวลายปีรออิงโบกันเนี่ยพี่เซนวาเลยอูองพี่เซนวาล่ะเนี่ยมูซ่ามูเป่าตัวอ่ะเชื่อเขาในจ้าละแค่เลยเอ็งแค่เนี่ยมาอ๋อเห็นนี่เลยมาเอ็งเนี่ยมาเอ็งพี่น้ามาแทนจีนี่เลยมาสาวไปเจ้าเงี้ยหรอเลยฮึฮึฮึก้าวมาเนี่ยงานลุงเลยตาขยับวิมหัวละมาสาวไอ้ลูกพี่เรามาเอ็งทิ้งหลังตัวเลยเนี่ยเนี่ยก็เลยรีบว่าตีอังลู เนี่ยเนี่ยซาพาเร็วเป็นเทวีช่วยไล่ด่าเลยโคตรเนี่ยขยับวิมหัวละเสียชาวบ้ามาบุกเนี่ยงั้นยังไงเนี่ยไม่จ้าเกตีอะไรมาบ้ามาซาเอ๊ะเอริลมาลูกปานเนี่ยเจ้าเจ้ามาขนาดนู้นเจ้าคงเกว่าฮ่าฮ่าฮ่าเนี่ยที่เราพี่เอาแต่ไม่รู้แต่โซนี่มาเนี่ยเกย่าอมเรล่าเห เนี่ยใส่ดีชอบเลยดอกนี่เนี่ยนี่ก็เลยเนี่ยเต็มไปไม่เห็นมีมาตัวสองเจ้ามาบ้ามาซาเย็นเนี่ยนาจีอาซีมีกว่าเลี้ยงเอามาอันลงเจ้าเสียก้อนนี่เลยมาเอไปเที่ยวอูริโกยิบบะไปแต่เนี่ยพี่เต้าขันเนี่ยตัวมีคันซานเนี่ยไปนาจีเนี่ยแต่งงมาขันไอ้หนอบีโมลุลุนี่อะไรมาซาการ์โรวิธีน่าขันซานเนี่ยอะไรมีเอโอจีแต่เนี่ยจีเนี่ยยิ้มมองนี่เลย เกจ้าว่าโอ้ชีเจ้ากูเกจ้าว่าโอ้มาเอียชีเดียร์อันเนี่ยแต่ก่อนเหตุผลอ๋อเห็นนี่ไรเด้แต่เวลาเลยเต้แทนสายยาตัวนี้เดี๋ยวมูดันลีดันนี่เจ้ามาเอียอดังอ่ะเอรีมูดันลีดันนี่จ้าเรามาเป็นเจ้าเกี่ยวตัวแค่เลยแล้วแบบนี้เอ็งมองว่าจะเข้าบ้างแต่ไม่เจ้าเกี่ยวมาเป็นอุ้งอ่ะเอ็งมองจะลาเลยตัวเนี่ยจู่ๆวันสุดท้ายจีเล่ป้าลาแค่เลย วันสุดท้ายจีทอว่าเอ็งมองจะลาไปเลยเนาะเอ็งแค่ไหนสิโอเปลี่ยนหมดตัวเลยเอ็งแค่ไหนอยากได้เข้ามาหรอลุลุนี่เดี๋ยวมาเอ๋อตุยเลยอะไรมาเอ๋อไปก็เส้นจีไรต่อทอว่าเลยเปลี่ยนยาเต็มหมดจะคู่คู่มุมมามูสุรายิ่งสามีไรเด้แต่เนี่ยมาจากก็เลยจีไรเด้มาจากก็เลยทอว่าเปลี่ยนยิ่งจีนี่เราก็ตุยอะไรงั้นโอ้ยข้าเป็นงูทั้งสองนี่เมื่อวันพ่อวัวจะต้องมวยยืนอยู่โอเกลิเตท้าพิซซ่ามา
Do ua eri lo pio la re dwa. U o nga inga ne ka ne pio thwa ba re. Eri ka do ua maza go ji lai de. Da ne le cha mhau la. Ni palo lo lai da le ee. Saka pio ni re sube me. Do u basa ka mabwe. Song de nya de a chin chin a tante saka pio ni o a tong piu bi pio lai chi pia ba re. Song de nya go tam yo du li da. Do u pio re saka ru go cha ma pia bi. เจ้าหน้ามาตัดแต่ดูดีก็รอบ้ามาไม่จ่ายอะตลอดดอกอุปสรรคไปนี่เราก็ไปมีด้วยนี่ยามเองเข้าใจเลยมาเจนน่ะลูกดีลูกเล่าไรด่ะดีก็มาก็องอ๋อเนี่ยนะกันนี่ยามลูกจิมยาลูกเล่าไรด่ะแม่จ๋ากันเลยดอกอุปโยตุลูกไปเปลี่ยนโยไรเด้ถ้าส่วนเล่จะช้าจริงลูกบอกเองอ่ะคุณก็เลี้ยงนี่สุรบเป็นอะไรลูกเลยโอ้บาเบ็ปเชื่อตู้เลยมันยังจะมู ตัวตัวตากูเลยมาด้วยใช่ไหมเสียสละได้กลิ้วเลยอะภาษาอะไรเลยอะคุณตัวเต็มวิสุรอเนี่ยเจนอะไรดอกกลิ้วเลยกูรองงามมือไปยามเองก้ามือลีมือเจมือบอดอแต่ไม่เหมือนกลิ้วเลยสุรอเจ้าเลยขันซาลุยยาหรอปอแม่จ๋าเอลิลูกพี่อวีอ่ะขันตัวเนี่ยกันเนี่ยทัดตัวเลยแม่เอี่ยมาเล่าจ้องแม่จ๋าอยากเจียนยาสวยจ้า แม่เอี่ยวันไปตรีเนี่ยมาชีเดียวอุลีกลิซาเรียอับไปไม่เปียบีเตียงตัวเกเรดอกอุลีแม่เอี่ยวจีอันนั้นน้าหนีมีเอ็งน้าจอกลิ้วเรียมวยบนลูกว่ารอเลยกลิ้วเนี่ยก็เล่าจอเล่าหนีดีเลยดอกอุลีกลิ้วเรียเล่าหนีดาวกูจีวิอันอ่อนหนีมีเอ็งแม่สายเปียเนี่ยส่วนเนี่ยส่วนลูกจีดังเตียแม่เอพีส่วนเอ็งกลิ้วเนี่ยก็รอลูโลนี่เซ็ปเช็ดเดียวดอกอุลีแม่เอี่ยไปกูเล่นยูจะเช่าในทั่วเลย อ๋อปอกูเป็นอะไรเด้ดอกอุ้ยเล่นอยู่กับดาวเรืองลูกพี่ตัวบินเอาไม่เอ๋ไปจีนนะช่างก๋วยจั๊บอะไรเด้ยิ้มว่ากูพ่อไล่เด็กเข้ามาแล้วเอเทียทั่วลาเลยกลิ้นเนี่ยอยู่อ๋อเหงื่อยุติงอ่ะสูญเงินส่วนเนี่ยทั่วปอกอะไรเด้ไม่มีเฮ้ไม่มีกลิ้นเนี่ยก็ใช้จูบใช้เจ้าไปเลยเนาะอันนี้จะตะคุณเนี่ยทั่วปุ๋ยเลยเด้กลิ้นเนี่ยก็นิดาเย่กลิ้นรีบเช็บไปเลยทำไม กลิ้วเดียวยังไม่นำมาหรอกแม่สายเปลี่ยนยาจากเนี่ยแม่จีดูคู่ปลาละกันเลยเอริแม่จีอาจีมาบีเนี่ยน่าจีจะเช่าลงงบพงล้านนี่หรอเลยลาบีเนี่ยเดียวเจ้ากูจีตัวเนี่ยสีมีลงจีรีเปียดตั้งหลายจ้าเลยเอริเจ้ากูจีอาแต่งเงี้ยเจ้าวิ่งไปเลยเนาะเจ้ากูเลยมาชีเดียข้ามาจีเดียมาเนี่ยอยู่จีเดียวกูเลยดูยาเลยเอรินักการอต่างด้านลูมิโรโกกุยจ้าเลย จะเป็นนจีเว็บพี่ป่าเลยเอรีนายอยู่จีเอชิมาคุณอาเปียดตั้งหลายจ่าเลยมีลงจีริยาเส้นตาลายไปแล้วลูรีเอพี่เปียงเลยตัวแก่เลยเอรีลูรีก็เออเส้นเนี่ยก็วิปยานีเว็บพี่จ่าไปเลยมาจากกันมาเป็นจะชามีลงเรื่อยยาวสีลาจ่าตลอดจะชัวร์เลยนจีเด็กก็เนี่ยทบบอลลาจ่าไปจะชัวร์รอเชจีหลังเสาร์ไปรอลาเกจ่าเลยมาจากมีเชจีมาไป กูจีเรามาลุงอาเซ่เราชิดตัวแค่เลยนายอยู่จีเอชิมาหรอสบินุ่ยสบพานีเรอพ่อจีเดียวกันไม่ได้ยังไรเดอะไรพ่อจีอาต่างด้านลุงมิวรุยย้อยหาใจดูเราที่เชื่อเนี่ยยังย้อยหาเวทเทอร์ก็เวสันทับีอพ่อเอ็งยังไม่ไปเนี่ยอพ่อจะคู่กูตายยิ่งไปมาสิ่งนั้นทารีตัวก้าวมาเลยพี่ยังสบินุ่ยก็พ่อวิปปงนี่จ้าเลยอืม ดีแล้วส่วนลูกสาวมีงานเราเย่ที่เดล่าก็เวสีเวสามะเอริลูกพี่ไล่ตานะยาวสินี่จ้าเลยสังกูเวรีอาลงอาเตสิตัวจ้าปีเลยเนาะอพ่อโอโก้วันจีนี่จ้าเลยอพ่อโอ้อาเจ้าอมยมยูเจ้ามาเตยเอาไหนเนี่ยก็เวรีเย่สีงูพับจ้าปีเลยน่ามารอก็เวสีเวสาเดลเลยวีที่เดล่าอัดเรียมารอก็เวสีกันงูชอบแค่แค่ดูเลยก็อพยศีมาพี่ป่าเลย อันนี้ตรงนั้นช่วยตั้งยากาแม่สาเสียวทักเข้ามาพ่อจี้เอริลูกพี่ไล่เด็กเข้ามาแม่สาก็ลูกอุจี้เสียวทักเข้าเลยเมียก็เวสีกันงูชอบเผาเดลงอารมณ์จ้าเลยเอ้าเหรอฮะเดล่ะมาเผาเบาจะเผาลงงามาก็เวสีกันงูมาชอบเผาเข้ากามิลีถ้าส่วนนั้นไม่เอาใจในเด็กมีเนี่ยยามาไป ช่วยตั้งยากาดอกอุทักเข้ามาเอริกาดอกอุว่าลูกเอาเทกันเนี่ยทั่วลาเลย
Mi biro, masa ga kowe sika ngu chopao kere su? Ma ma re, kowe sika ya masa kowe etane luta ke ware. Lutiao de maka wao. Eri luye pai te ma shi de kale niyako ba tapu choza ke ware. Daja molo masa ga kowe sika ngu chopao biro. Kowe pienya ne lutiako takere ote. Kale rego la tapu choza raja kowe sika ngu chopao ke ware.ดาร์มันเนี่ยมั้งจ๊ะทุกคนสิ่งที่อยากรู้ที่ก็จะเอาแม่ก็ไปเจอเนี่ยมาตายเอาแล้วพี่รอก็รู้เลยก็ไปเอเดนเนี่ยมาพิจารณาไม่เอาเสียอย่างบุหรี่สูดท่าเรื่องมาหรอดาร์มันมาเรื่องไม่รอจะไปเมื่อไรจะต้องเคลียร์ลูกจะเอามองซ้อนลูกเช่นยังไงแล้วพี่ตู้ยังมีเสบียงทุกข์อะไรอะไรไม่มีลูกอะไรจะเอาลูกเขยอะไรบ้างแต่มาเรื่องมั้งจ๊ะ你对妈嘞？你老各位爹娘是没那路条个，他家路条个把路各位爹娘呢打开下来说了，俺哪么来难看？你啊，都对我转，阿带去屋去门那个阿东表个来说明白。这个路大门路里头，这个里也不搞会计米来，都带来屋里转的那个棉花，这个屋里阿爸带你阿回来就好了。阿爸话：“阿里路表那边啊，都看嘛，其他的瓦塞布格里的库普米莫到来的。那比如，阿库多个维瑞亚，人家在因阿奶奶家边好了啊。上天娘么在这路里啊，阿库学长原来嘛哟，天里没有嘛把面边拉家边。第二，都罗阿阿罗阿面上几年的塑料膏没完嘞，干么子？你阿别个你会看的啦？喂。”我看嘛嘞，大姐爷，你一边转，各对姐对面了，日本那美酒不少呀没？那不然你也别尿嘞，各在这里呢，吵了等酒鬼白白来的。大姐尿长俺这里白来没？各位四个呀，等俺呢没别的嘞，各里有别伢呢没老要无数嘞四个，你对对恰恰来哪吧？他们好热闹，你也别伢杀掉过俺了老别没？马上来地道嘛，找到边头独头吃来的。好，好给来拿把门门了。高明，他说伊隔断机对门漏着。隔断机是哪个？三只皮我得买，接着考，考伊的屋内，前面困难面哦，日本那只有三大步骤也接皮把嘞。而那个都落当那路苗里一生拉皮皮把嘞，而那路边边当门边的阿卡马罗。那名字有格罗亚嘞，老早阿他各位姐妹也轮流吃过来那亚嘞，阿他各位姐妹说了看嘛嘞，阿在越过质量后背，爹娘生阿来的阿他二块钱价钱七八嘞，大妹妹爹娘面对阿娘说了，阿婆子阿婆子里边七家话嘞，大妹妹嘞，万岁在照顾下，阿在朝鲜你把媳妇妹，爹娘生奶奶转没啥啷么说。大家无我们在那边，你妈打冷笑比多了呀嘞！爹娘生也没啥个找一条不比一些面一面嘞。阿库给上妈来找我带来那个，没啥个没见那边没，抵抗老大十年来的。但是阿库也叫人了，找我爹娘爹也没了，对面买他来的。阿青阿爹敲了家门给皮皮巴嘞，哎你那边娘妈嘞？各位是为个通山当肩膀家嘞，是为其必送的卡马罗老李家通山当，各位爹娘爹为了个肩膀不转牺牲家嘞，阿里个没啥个，各位命是有脱拉开的，叫来表现嘞，高美丽，没有不露表现的嘞，是我衰家没，各位命阿龙得谁多家嘞，高美。没不都那边进的嘞？水当月个多雾，那啥个辛苦来着？多雾嘞，小脱拉开嘞。多雾啊，你太傻耶！爹娘阿娘你爸来喏，你都阿奶在那苗了，俺都那么看难。咋讲嘞？一屋水边嘛不，就一屋东屋个水塔来没？一屋东屋水没出来着，他吃个味嘞，暗暗在哪家嘞？各位连嘛一代一集中，爹娘一面上撇都没落去啊！
Kami li, ni no piang jia pa le. Tu nai jiu ye pianya sabri akong pia. Jiu nai le tu ye pianya sabri go akong pia si bi ba. Kama bi, dabe me pian ba go me jia ome mho la. Eli ka to ua si tra la bi. Tu rong yu u sui di la, jiu ka le sen ko yu bwa ma ka bu. Kami, da so yu me jia ke pian we sa jia me. ก็เวรีอาลอกูจีอดุ้ยเนี่ยเรื่องก็เกิดไปยังไรจ้าเลยกูเลยเนี่ยอยู่จีเสียมีกูเลยจีมาหรอแม้จะก้าอยู่อุดอู่กูเขาไม่เต็มท่าเลยแล้วแต่อยู่อุดอู่กูหรอเป็นเรื่องมาเกิดท่าไปเจเนอยู่อุดอู่ก็หรอยานเรื่องมาเกิดท่าเลยอะไรหรออตงอยู่จีงูอยู่อุดเสียพี่สาวจีนหรอคนเลยแต่หนูเดียวเกิดท่าเลยอุริยาอยู่ที่เสียพี่จ้าเกย์อะไรอยู่พี่จ้าเลยตัวหาช่วงนี้เราต้องมาเขียนเลย คุณเลยไม่ทราบยูโอต้องโอโก้สวีทาร์ปีเรนเอาไม่ได้ยันนี่เลยแต่พ่อมาเราดูว่าตั้งกันจีจีจะช่างโอ้กันฮาราปีไม่ได้ยันนี่เลยเช่นนี้เราเล่าชีวะก็ไม่ทราบก็ยูโอต้องโอสวีทาร์เลยด้วยก็เว็บเปียญามอเปียญาก็ต้องพิวอลเลมเอาที่ด้วยเจ้าโนกันนี่เป็นยูพะต้องพิวอามาพิบาร์เลยน้องมายูพะต้องพิวอะไรมอเปียญามิวกันเลย อันนี้อาเปียเตะต้องมวยเนี่ยเปียญามีอาเปียจะจำมือลูกจะอุ้ยตัวนายไม่รู้จะเทช่าด้วยนี่เลยซาลูยาบีก็วิริกาเอริลูออไลด์ได้จะอุ้ยเชนสวมนี่รอไปตัวแต่กัจจิจิโอลอยยายไปแล้วมันนั่นจะโคยุพะก้าซัดโคเปียคาไลด์ได้แต่เวลาเมื่อไหร่ก็ภาษาก็ยุพะมุดกูเล่นได้ไปแล้วจะอุ้ยเปียไลด์เสก้ามันจะอันนั้นมาเป่ากูเปียสีตัวแก่เลย เจ้าเลยแม่จ๋าก็เอริลูออบีแม่น่าจะคู่ยุพันนี่เลยแล้วไปเขาเนี่ยพอยูโอตีน่าละเจ้าเล่าชาลูมีอะไรอยู่เอริก้าจ้าอู้ยจะโกลงจะเสสเนตต้องลงละเกเรช่วยดีช่วยเบาดีจ้าไปแล้วจ้าอู้เลือดต้องยังไหลเอริเชื่อมาเวจ้าอู้กันน่าละกัจจิจิอาลงละไปเดนเอาจ้าอู้ว่าตู้ยันเล่นเนี่ยไปตู้เล็บงอกัจจิจิเนี่ยทั่วเชียงไรเด ดอกอุ้ยนับผู้มาสอดชื่อสีจ้าละก็มีอะไรอย่างเลยตัวกันท่าเลยกัจจิชงจีอาตพีพีตัวเลวีอันน่ากูตัวกันละเลยดอกอุจีอาละเล่าเช้าในมงเลมียาช่วงกันในมงเลมียาตพีพีกัจจิชงอาเลวีงอพยาเท่าตัวเลยอะคามาโรเมโรก็เล่าออนไลน์เดดอกลาบีเอลูออบีเล็บเช้าจะเช็ดดีไรตานะดอกอุ้ยคุยเลวีปงจ้าตัวเขวารอเลย อ่ะเส้นนี่อะไรด่ะเอ้าตุ้มยาขนาดกูกูแข้งใส่ลูกยาเลยแม่น่ะต้องไหนด่ะเว้ยเอ้ยเส้นนี่เนี่ยลูเรียมาแบบต้องไหนนะกูเรียกเช่นนี้สักครั้งเดียวนี่จ้าเลยเมื่อก็ไม่ได้ยาลาบีแกดูเนี่ยชอบมีสุราเล็กขนาดละโอเคเล็กขนาดเมื่อก็จับเสียงเปลี่ยนใจได้ลูกยาอย่างเมื่อชีโร่ละบ่ เมื่อก็เอริโลเปล่าไปดอกอุ้ยก็มาชี้เดสบิวเนโกสวยกันเลยเดแม่นายนุยยุบไปไล่ไปเดนเอาสบิวเนโกเล่นแต่ชาไลด์ดอกสบิวเนียเอาพ่อไล่จุดทับตัวเขาว่าอะไรเอรินาจะไปนายอยู่จีซิโอเอริสบิวเนโกยุสังลาไปเดนเอานายอยู่จีฮัตทาร์เลยเป็นเสถียวเอริสบิวเนโกทุ่มเทไล่เดชั้นเชื่อแม่สบิวเนียนายอยู่จีเป็นเสถียวก็ตัวเองเปล่าก็ตัวเขาเลย ดอกอุ้มาเปียญาอสวยลงว่ามิชิโร่ดอกอุ้วาคุยจ้าตัวกางงูยูนี่รอเลยแม้จะการอดอกอุ้อเอาในตัวเปียงเนี่ยจีนี่ว่ารอเลยมาบีล่ะช่วยดาวยามาแม้จะกูในเนี่ยตัวเดียวมามุ้ยเต็มหัวให้แต่เป็นเราจ้ารอวันสุดท้ายดอกอุ้จีฮะเอ็งดูเนี่ยมามิมิโกโก้สงสัยตัวแค่ไหนแต่ตาลงเปียญาเนี่ยนี่ละแค่ได้ตัวเดียวมั้ง เจียนยามไม่ใช่เด็กค่ะมันนี่แต่ด่าเลยป่ะเลยเจียนยาแต่เช่นเจียนจ้ามาเอเชียคุยขยันละกูน่าจีตัวละจังเลยป้าไม่เที่ยมาเลยแม่จ๋าเลยเจ้าอุตริงูจ้าไปเรียนเอาพี่ชวนตัวมีเลยเอ็งน่ามารอเอ็งอยากไปแค่นั้นเลยมาติดท่าเลยกะลีนี่เอาสิวลาจีอืมเจ้าตัวกิสาอีดว่าไปนี่น้องนี่เอาไปเจ้าหน่อยกะลีนี่เอากว่าอัตตาพี่พี่เนี่ยเอ็งรู้เชื่อเสียกันละเลย
ကလေးတွေကတော့ဖြူဖွင်းနေတယ်။ရွာလူတွေကလည်းကလေးတွေကိုချစ်ခင်ကြတယ်။ဘာလို့လို့နဲ့ကလေးနှစ်ယောက်တော့အတန်ငါးနှစ်ပြည့်လာခဲ့ပြီ။ညနာမှာအမတ်မပါတဲ့တမီလေးကိုရှင်မွေးလို့ခေါ်ပြီ။ညနာတခြားမှာအနည်းအောင်အမတ်ကြီးပါတဲ့တမီလေးကိုတော့ရှင်နှောင်းလို့အမည်ပေးထားကြတယ်။ကလေးနှစ်ယောက်စလုံးပြိုင်နှုံမွေးရဲ့ဆိုပေမဲ့ရှင်နှောင်းကတက္ကသိုလ်အကြီးလို့ခံယူထားတဲ့အတွက် ရှင်မွေးလေးကိုအငဲလိုအားလုံးကတတ်မှတ်လိုက်ကြတယ်။သူတို့နှစ်ယောက်စလုံးရဲ့ရုပ်ရည်ကတတိယရဲခွဲမြအောင်တူပေမဲ့ရှင်နှောင်းရဲ့မျက်နှာမှာအနည်းအောင်အမှတ်ကြီးပါတဲ့အတွက်သူတို့ညီအစ်မနှစ်ယောက်ကိုအလွယ်တကူခွဲခြားသိရှိနိုင်တယ်။မဆာကလေးတွေကိုဒုက္ခပေးခြင်းပေမဲ့လည်းအတတ်ငါးနဲ့မပြည့်သေးတာကြောင့်မေတော်ရဲ့စကားကိုနားထောင်ပြီးငြိမ်နေရတယ်။အခုတော့ကလေးတွေငါးနဲ့ကြော်ခဲ့ပြီမို့
কৌ ইন সেনা জল আপাই পাবেন আপাই কৌ মা থে মা সেমুই সে কমা ভালো পেলে লামলে সুরা পড়ে তাই সামু আপে না সেপি যাবি না সে আপে গে যা পড়ে তুই উজিও চেজু থুবে তেসিদল সাই চেজু থুবে তেসি পারে সে তিনে তুকার ঘুমি বেপি পারে পড়ে তাই আলোমে কঙ্গাও চিন চিন চমা চিনে গো আসেন থাবরা পাইসাইনাই চাবাসে সে